아저씨 머리 너무 없어요. 아저씨 마른 장작이 더 오래가요. 거칠게 가르치시겠대요 하고 그걸 듣고 왔거든요. 근데 쌤 오셨다. 왜 채팅창에 애견이 떠있지? 쌤 애견이시라면서요. 나 테토인데? 뭔 얘기하는 거야? 애견일 것 같은데 쌤 그러기에는 수염도 하나도 없고 너무 반질반질하신데요? 나 털이 잘 안 나. 대가리 털도 없어. 아 잠시만요. 근데 놀라운 얘기를 해줄까? 이게 지금 한 4, 5일 면도를 안 한 겁니다. 진짜요? 그만큼 털이 안 나요 여러분들. 나이 30밖에 안 됐는데 벌써 대가리 가운데 다 비고 어땠다 아주 그냥 끝났다. 에이 그냥 빡빡이로 살란다. 아니 왜요 쌤? 마른 장작이 더 오래 간다 그랬어요. 마른 장... 머리가 말라도 오래갈 수 있겠지. 나 탱킹 잘하는데 잠깐만. 죄송해요. 아니 왜요 쌤 왜 아파요? 아니 방금 너의 그 단 하나의 그 아기도 없는 순간 그쌤 마른 장작이 더 오래 간다 그랬어요. 그 뱉는 그 바이브에 갑자기 진짜 그 7살짜리 애기가 내 앞에서 아저씨 머리 너무 없어요. 아저씨 마른 장작이 더 오래 가요. 웃기네. 그다음. 수염이 나면 네. 내시 수염처럼 공간이 굉장히 면적이 넓으면서 오 신기하다. 그럼 진짜 거의 안 나시는 거네. 와. 그래 그냥 털이 없어. 그 다른 데도 이런 거 여쭤보기 좀 그렇다. 죄송해요. 아 잠깐만. 아니, 뭐에 맞았는데 나 지금. 나 저 차가 날 쳤어. 아니 어떻게 차가 쌤을 못 알아보고 칠 수 있겠어요? 죄송해요. 나 말을 하면 안 되겠다. 오늘 진짜. 아니야 먹희야 너가 그만큼 내가 편해졌다는 거니까. 나는 숲에서 만만한 땡거야. 아닌데? 어떻게 쌤이 만만할 수가 있지? 마른 생각보다 장작이 더 약간 오래 간다 마른 그랬어요. 장작이라서. 쌤 죄송합니다. 아니야 나는 마른 장작이라서. 그런 의미가 아니었는데 죄송해요. 그래 약간 나 닮은 꼴 많긴 하지. 마른 장작 그리고 마른 오징어. 아니요? 쌤 전혀 안 말랐어요. 그렇게는 진짜 하나도 안 말랐어요. 그것도 맞는 말이라서 뭐라 못하겠네. 130kg라서. 그치 내가 마르진 않았지 그치. 아니 쌤 지금 보기 딱 좋죠. 여자들이 좋아하는 워너비 곰상 아니에요. 감동쌤 채팅 그럼 추핑이랑 죄송합니다 쌤 저 그 쪽지 받고 싶지 않습니다. 세금 드리겠습니다. 지금 피처님이 마른 장작이 보냈습니다고. 죄송해요. 펠게요. 아니 우리 쌤 요목조마 어딜 보나. 너무 소큐트하신데 패실 데가 어딨어요 쌤. 그죠? 불면 날아갈까. 맞아 불면 머리가 날아가. 이 말이 틀린 게 하나도 없어 먹지야. 제정신 아닌데 이 사람들. 근데 내가 어디서 들은 게 있어. 그 테스토스테론이 많이 분비되면 머리가 좀 이렇게 안 난다 그러네. 아니에요. 그러면 수염이나 다른 것도 나야 되는데 쌤은 죄송해요. 쌤 죄송해요. 쌤 근데 먹희야 너 혹시 MBTI가 뭐야? ENFP요. 너 ENFP야? 너 F라고? 네, 저 F예요. 저는 F랑 T가 딱 반반이에요, 쌤. 너 어떨 땐 T고 어떨 땐 F고 그렇구나. 근데 거의 F예요, F. 근데 쌤, 그 약 되게 좋대요. 주사 맞는 게 요즘에 낫다던데요? 그런 거는 좀 저렴하시다던데? 주사? 네. 주사 무서워. 근데 먹는 약보다는 효과가 더 좋대요. 아프지 않아. 그렇게까지는 안 아프다던데? 아니야 아파. 쌤, 주사 싫어해요? 5분 눈 꼭 감으면 없어지는데? 아니야 아파. 아니 안 아파. 주사 아파. 그치만 먹는 거는 오래 걸려요. 먹는 거 오래 걸릴래. 안 맞아. 아니죠. 빠르게 머리가 나야죠. 아까는 머리 많다며. 아니 쌤이 걱정하시는 것 같아서. 너 왜 말하면서 코가 계속 길어져? 코야? 들켰다. 에이씨. 보여요? 큰일 났네.
아니 쌤 풍덩하죠. 누가 없대? 우리 쌤 머리 누가 없대? 네가 아니에요. 마른 장작이라 했잖아. 그 거기가 말랐을 거라고 생각도 못했지. 마른 장작이라 했잖아요. 선생님 아니에요. 우리 쌤 짱임. 고마워. 네. 안 되겠다. 너 해송 부르자. 아니 이렇게 돌리신다고요? 해송하자. 이제 연습할 때 됐다. 벨팅 연습하자 우리. 네.